তার বুক চিরে দাঁড়িয়ে আছে এক কঠিন বাস্তবতা, অপেক্ষা, অনিশ্চয়তা আর ঝুঁকি। পাটুরিয়া দৌলতদিয়া ঘাট, যেখানে সময় থেমে থাকে জবরদস্ত। ঘন্টার পর ঘন্টা। পদ্মা নদী আমাদের জন্য আশীর্বাদ, কিন্তু এই প্রমত্তা নদী পার হতে গিয়ে পাটুরিয়া দৌলতদিয়া ঘাটে প্রতিদিন হাজার হাজার মানুষ যে দুর্ভোগ পোহায় তা কারোরই অজানা নয়। আসসালামু আলাইকুম दोस्तों, আমি এহসান খান আর আপনারা দেখছেন এহসান খান यूट्यूब चैनल। आशा करें আপনারা সবাই ভালো আছেন। आपको दोस्तों बड़ी एक खुशखबरी की न्यूज़ देते हैं और उसके ऊपर बांग्लादेशी मीडिया की बहुत ही अच्छी शानदार वीडियो है, वो वीडियो भी हम देखेंगे। देखें, एक ऐसा माइलस्टोन जो बांग्लादेश की तकदीर बदल के रख देगा, इनकलाब पैदा हो जाएगा। जिस तरह से आपको याद होगा कि पद्मा ब्रिज बनाया गया, उससे बांग्लादेश ने बहुत ज़्यादा फ़ायदे उठाए। अब एक और सित्तू बनाने की तरफ जा रही है बांग्लादेश की नई हुकूमत, यानी तारिक रहमान की हुकूमत। वो बनाने जा रहे हैं भोला सित्तू यानी बोला ब्रिज, और पद्मा ब्रिज 2 यानी दूसरा पद्मा ब्रिज भी बनाने जा रहे हैं। आपको याद होगा 2022 में जब पद्मा ब्रिज बना था, इनॉग्रेशन हुई थी, तो उसका बहुत ज़्यादा उसके ऊपर हाइप बनी थी और उसका फायदा भी बड़ा हुआ था शेख हसीना के दौर में। अब उसको देखते हुए दूसरा पद्मा ब्रिज भी बनाने की तरफ जा रही है हुकूमत। और फिर बोला सित्तू की जो लेंथ है वो 10 किलोमीटर से ज्यादा यानी 15 के करीब बताया जा रहा है उसकी जो लंबाई होगी, और उससे फायदा बहुत ज्यादा होगा क्योंकि सिलहट के बाद दोस्तों जो भोला डिस्ट्रिक्ट है वहां पर जो गैस के रिजर्व हैं वो बहुत ज्यादा हैं। वहां पर जो गैस प्रोड्यूस बहुत ज्यादा होती है और डिस्कवर भी बहुत ज्यादा हुई है। तो अब बांग्लादेश चाहता है कि जो जो भोला ब्रिज है वो बने, उससे फिर आपको पता है कि जो आमदो रफ्त है वो भी होगी और बाकी जो बांग्लादेश के जो मेन डिस्ट्रिक्ट हैं उसके साथ भी कनेक्ट हो जाएगा। तो दोस्तों आइए इसी के ऊपर एक वीडियो क्लिप है वो देखेंगे, फिर हम इसके ऊपर बात करेंगे। जुड़े रहिएगा आखिर तक, इस वीडियो को जरूर देखिएगा, बहुत ही शानदार वीडियो है। तो वीडियो की तरफ बढ़ने से कबल चैनल को सब्सक्राइब कर लें और बेल आइकन भी प्रेस कर दें। 3 2 1 एंड क्यू। পদ্মার বুক চিরে দাঁড়িয়ে আছে এক কঠিন বাস্তবতা, অপেক্ষা, অনিশ্চয়তা আর ঝুঁকি। পাটুরিয়া দৌলতদিয়া ঘাট, যেখানে সময় থেমে থাকে ঘন্টার পর ঘন্টা। পদ্মা নদী আমাদের জন্য আশীর্বাদ, কিন্তু এই প্রমত্তা নদী পার হতে গিয়ে পাটুরিয়া দৌলতদিয়া ঘাটে প্রতিদিন হাজার হাজার মানুষ যে দুর্ভোগ পোহায় তা কারোরই অজানা নয়। ঘন্টার পর ঘন্টা ফেরির অপেক্ষা, নদীর প্রবল স্রোত আর দুর্ঘটনার ঝুঁকি। এই পথটি দীর্ঘদিন ধরে এক অনিশ্চয়তার নাম হয়ে আছে। সাম্প্রতিক সময়ের এক মর্মান্তিক ঘটনার মধ্যেই এসেছে একটা বড় ঘোষণা। 2026 সালের মার্চ মাসে বর্তমান সরকারের পক্ষ থেকে জানানো হয় নির্মিত হতে যাচ্ছে দেশের দ্বিতীয় পদ্মা সেতু। তবে এবারের আলোচনা শুধু একটি সাধারণ সেতু নিয়েই নয়, আলোচনা হচ্ছে এই বৈপ্লবিক ওয়াই আকৃতির একটা নকশা নিয়ে। কিন্তু প্রশ্ন হলো, এই দ্বিতীয় পদ্মা সেতু কেমন হতে পারে এবং কোথায় হবে? ওয়াই আকৃতির সেতুর আসল রহস্যটা কি? কোন কোন জেলাকে সরাসরি যুক্ত করবে এই মেগা প্রজেক্ট? প্রিয় দর্শক, চলুন খুঁজে দেখা যাক বাংলাদেশের সম্ভাব্য দ্বিতীয় পদ্মা সেতুর পুরো গল্পের আদ্যোপান্ত। আমি শাহাদাত হোসেন আছি আপনাদের সাথে, আশা করি শেষ পর্যন্ত। क्या बात है, क्या बात, जबरदस्त। বাংলাদেশের ইতিহাসে অবকাঠামোগত উন্নয়নের সবচাইতে বড় অধ্যায়গুলোর একটি হলো পদ্মা সেতু। 2022 সালে উদ্বোধনের পর মাওয়া জাজিরা পয়েন্টে নির্মিত এই সেতু শুধু একটি ব্রিজই নয়, এটি ছিল দক্ষিণ পশ্চিমাঞ্চলের জন্য এক নতুন যুগের সূচনা। ফরিদপুর, গোপালগঞ্জ, খুলনা, যশোর, বরিশাল এই বিশাল অঞ্চল সরাসরি যুক্ত হয়েছে রাজধানী ঢাকার সাথে। শুধু সড়কই নয়, এখন এই সেতুর উপর দিয়ে ছুটে চলছে ট্রেনও। বিশ্লেষকদের মতে পদ্মা সেতু চালুর পর দক্ষিণ পশ্চিমাঞ্চলের অর্থনীতি পেয়েছে নতুন গতি, আর সেই সফলতাই এখন অনুপ্রেরণা দিচ্ছে আরও একটি বড় স্বপ্নকে ঘিরে। দ্বিতীয় পদ্মা সেতু। প্রথম পদ্মা সেতু নির্মাণের পরও দেশের পশ্চিমাঞ্চলের একটি বড় অংশ এখনও নির্ভরশীল পাটুরিয়া দৌলতদিয়া ফেরিঘাটের উপর। পাবনা, ঈশ্বরদী, কুষ্টিয়া, ঝিনাইদহ, মেহেরপুর, চুয়াডাঙ্গা এই অঞ্চলগুলোর মানুষের জন্য ঢাকায় আসা মানেই একটা অনিশ্চিত যাত্রা।
ফেরির জন্য অপেক্ষা, ঘন্টার পর ঘন্টা যানজট, নদীর তীব্র স্রোত আর দুর্ঘটনার ঝুঁকি তো থাকেই, বিশেষ করে ঈদ কিংবা ছুটির সময়। এই রুট যেন পরিণত হয় এক দুঃস্বপ্নে। এই বাস্তবতা থেকে বহু বছর ধরে আলোচনা পাটুরিয়া দৌলতদিয়া এলাকায় একটি স্থায়ী সেতু নির্মাণ করা। দ্বিতীয় পদ্মা সেতুর ধারণা কিন্তু নতুন কিছু নয়। 2005 সালে জাপানের উন্নয়ন সংস্থা জাইকা একটি সমীক্ষাও চালায় এখানে। সেখানে 4টি সম্ভাব্য স্থানও চিহ্নিত করা হয়েছিল: পাটুরিয়া গোয়ালন্দ, দোহার চর ভদ্রাসন, মামা জাজিরা, চাঁদপুর ভেদরগঞ্জ। এই স্থানগুলোর পরীক্ষা নিরীক্ষার পর সবচাইতে উপযুক্ত হিসেবে বিবেচিত হয় মামা জাজিরা ও পাটুরিয়া গোয়ালন্দ। প্রথম সেতুটি এরই মধ্যে হয়েছে মামা জাজিরায়, আর এখন আলোচনায় আছে দ্বিতীয়। तो दोस्तों आपने ये वीडियो देखी है किस तरह से जो पद्मा सेतु भी एक और बनने जा रहा है और इसके साथ साथ जो बोला ब्रिज है वो भी बनाने की मंजूरी दी जा रही है बांग्लादेश की नई हुकूमत से। जाहिर बात है इससे बहुत ज़्यादा बांग्लादेश को फ़ायदा होगा। टोल टैक्स की मद से भी काफ़ी जो पैसा है रेवेन्यू जनरेट किया जा सकता है। अच्छा, एक और खबर है जो आपके साथ मैंने शेयर करनी है। बांग्लादेश के वजीर खारजा ने वाजे कर दिया है कि ढाका अपनी कौमी मफादात को अव्वलीन तरजीह देगा। ये जॉन डेंटल हैं, ये साबिक अमरीकी सफारतकार हैं, उन्होंने ये ट्वीट किया है। उन्होंने कहा कि वो दौर गुजर चुका जब भारत ये तय करता था कि बांग्लादेश के दीगर ममालिक के साथ किस तरह रवाबत यानी ताल्लुक रिश्ता कायम रखना है, राब्ता रखना है। अब नई दिल्ली को ढाका की खारजा पॉलिसी पर वीटो का इख्तियार हासिल नहीं रहा। ये लिखा है भाई साहब, अमेरिका के ये साबिक अमरीकी सफारतकार हैं जॉन डेंटन लुइस, ये उनका एक वो स्टेटमेंट है। आप इससे कितना इत्तेफाक करते हैं वो आप बता सकते हैं कमेंट सेक्शन में। इस वीडियो के बारे में भी मिलेंगे आपसे नेक्स्ट वीडियो में, तब तक के लिए अल्लाह हाफिज़।